ప్రభువు నందు ప్రియ సహోదరి సహోదరులారా, నేడు సామాన్య 21వ ఆదివారాన్ని కొనియాడుతున్నాం. నేడు మనం ధ్యానం చేసుకునే సువిశేషము లూకాసు వార్త 13వ అధ్యాయము 22వ వచనం నుండి 30వ వచనం వరకు. నేడు సువార్తలో యేసు ప్రభు ఇరుకైన మార్గం గురించి బోధిస్తున్నాడు. ప్రభు యొక్క బోధలు ఆలకించిన ఒకడు ప్రభు వద్దకు వచ్చి ప్రభుని ప్రశ్నిస్తున్నాడు. రక్షణ పొందుకునేది కొద్దిమంది మాత్రమేనా అన్నప్పుడు ప్రభు తనకు సమాధానం చెప్తున్నాడు. ఇరుకైన మార్గమున ప్రవేశింపుడు. అనేక మంది ఈ మార్గమున ప్రవేశింప ప్రయత్నించరు, కానీ అది వారికి సాధ్యపడదు అని తెలియజేస్తున్నాడు. ప్రియ సహోదరి సహోదరులారా, ఇరుకైన మార్గం అంటే రక్షణ మార్గము, క్రీస్తు మార్గము, విజయము దయచేసే మార్గము, క్రమశిక్షణ కలిగిన మార్గము, ఆధ్యాత్మిక చింతన కలిగిన మార్గము. ప్రియ సహోదరి సహోదరులారా, మన లక్ష్యాన్ని మనం చేరుకోవాలంటే తప్పకుండా కృషి చేయాలి, తప్పకుండా కష్టపడి పని చేసుకోవాలి. విద్యార్థులు మంచి మార్కులు సంపాదించుకోవాలంటే కష్టపడి చదువుకోవాలి. రైతు తన పొలం నుండి మంచి ఫలితాన్ని పొందుకోవాలంటే తన పొలములో కష్టపడి పని చేసుకోవాలి. ఈ విధంగా ఏ రంగం తీసుకున్నా ఎంచుకున్న రంగములో ప్రతిభను సాధించాలన్నా, విజయాలు సాధించాలన్నా తప్పకుండా ఏకాగ్రతతో రాజీ లేకుండా కృషి చేయాలి, కష్టపడి పని చేసుకోవాలి. అప్పుడు మాత్రమే ఫలితం వస్తుంది, లక్ష్యాన్ని సాధించుకోగలము. కొంతమంది ప్రయత్నం చేస్తుంటారు, కానీ కొద్ది కష్టం వచ్చినప్పుడు విరమించుకుంటారు. కొద్దిమంది ప్రయత్నం చేసుకుంటారు, బతికిస్తూ ఉంటారు. కొద్దిమంది ప్రయత్నం చేసి అంతరాయం వచ్చినప్పుడు దానిని విరమించుకుంటారు. ప్రియ సహోదరి సహోదరులారా, ఇటువంటి ప్రయత్నం కాదు చేసేది, రాజీ లేని ప్రయత్నం చేయాలి. చివరి వరకు పట్టుదలతో ప్రయత్నం చేసినప్పుడు మాత్రమే ఫలితం వస్తుంది. మన ఆధ్యాత్మిక జీవితంలో కూడా రక్షణ పొందుకోవాలంటే ఇరుకైన మార్గంలో ప్రవేశించాలి. రక్షణ పొందుకునే వరకు మనము పట్టుదలతో, సహనాన్ని కోల్పోకుండా, ఓర్పుతో మనము దైవచిత్త ప్రకారంగా జీవించినప్పుడు తప్పకుండా రక్షణను పొందుకోగలము. ప్రియ సహోదరి సహోదరులారా, యేసు ప్రభువు నేటి సువార్తలో మరొక ఉపమానం తెలియజేస్తున్నాడు. గృహ యజమానుడు తలుపు మూసివేసినప్పుడు మీరు వెలుపల ఉండి తలుపు తట్టెదరు, కానీ గృహ యజమానుడు ఈ విధంగా తెలియజేస్తాడు, మీరు ఎవరో నాకు తెలియదు, ఎక్కడి నుంచి వచ్చారో నాకు తెలియదు, దుష్టులారా ఎక్కడి నుండి వెళ్ళిపోండు అని తెలియజేస్తాడు. ఎందుకని ప్రభు ఈ విధంగా తెలియజేస్తున్నాడు? ఈ ఉపమానంలో ఉన్న గృహ యజమానుడు యేసుక్రీస్తు ప్రభువు. దేనికైనా ఒక గడువు ఉంటుంది, ఆ గడువు లోపు మనం పని ముగించుకోవాలి. అదే విధముగా మన యొక్క రక్షణ విషయంలో కూడా, మన ఆధ్యాత్మిక జీవిత విషయంలో కూడా దేవుడు మనందరికి కూడా సమయాన్ని ఇస్తున్నాడు. దేవుడు మనకిచ్చిన సమయాన్ని సద్వినియోగం చేసుకోవాలి. సద్వినియోగం చేసి దేవుడిచ్చిన గడువు లోపు మనము ప్రభువు దయచేసే రక్షణ పొందుకోవటానికి ప్రయత్నం చేయాలి. అశ్రద్ధ చేయకూడదు. అశ్రద్ధ చేస్తే రక్షణ పొందుకోలేము అనే విషయాన్ని ప్రభు తెలియజేస్తున్నాడు. ఏంటి ఈ గడువు? దేవుడు మనకు ఒక కాల పరిమితినిచ్చాడు. మన జీవితము ముగియక ముందే, మనకు పిలుపు రాకముందే మనము ఈ భూలోకములో రక్షణ పొందుకునే ప్రయత్నము చేయాలి. అప్పుడు మాత్రమే మనము దేవుడు దయచేసే ఈ బహుమానాన్ని పొందుకోగలము. ప్రియ సహోదరి సహోదరులారా, ప్రార్థన చేసుకుందాం. ప్రేమ కలిగిన ప్రభువా, దయగిన సర్వేశ్వర ప్రభువా, నీటి వాక్యం ద్వారా మాతో మాట్లాడినందులకు నీకు వేలాది వందనాలు. నేటి సువార్తలో నీ కుమారుడు మా యేసుక్రీస్తు ప్రభు ఇరుకైన మార్గం గురించి తెలియజేస్తున్నాడు. ఇరుకైన మార్గమున ప్రవేశింపుడు అంటున్నాడు. ప్రభువా, మేము రక్షణ పొందుకోవటానికి నీ మార్గములో నీ వాక్కు ప్రకారంగా జీవించడానికి కావలసిన ఆత్మశక్తిని ప్రసాదించండి. ప్రభు, ఈ రోజున ఎవరెవరైతే ఈ వాక్యాన్ని ఆలకిస్తున్నారో అటువంటి వారందరినీ కూడా నీ కృపావరములతో దీవించమని మా నాథుడైన క్రీస్తు ద్వారా మనవి చేయుచున్నాం తండ్రి. ఆమేన్.